48岁嘅碧咸同50岁嘅费高，分别喺英格兰同埋葡萄牙嘅传奇七号。两个人喺球员时期曾经一同效力过皇家马德里，系当年皇马六条烟嘅成员，并且喺2003年随队嚟到香港献技，至今仍然令到唔少球迷津津乐道。退役之后，两个传奇球星各有各忙，除咗喺一啲慈善足球赛之外，好少机会见面。不过近日有网民喺社交平台上载咗佢哋同框嘅片段，即时勾起咗大批球迷嘅集体回忆，但同时都慨叹萬人迷碧咸真系老啦，反而比佢大2岁嘅费高保养得更加好。